비 오는 날에 고춤 됐어? 고춤게! 막걸리! 비 오는 날? 비 오는 날 전이 극룰 아닌가? 골뱅이 무침? I love you! 비 오는 날에 당연히 파견! 에? 여기까지 오뎅 오 오뎅 좋다! 왜 이렇게 물 오뎅? 아 맛있는데 오뎅 비 오는 날에 비 오는 날에 고춤 됐어? 비 오는 날에 비 오는 날에 비 오는 날에 이런 거 좋아 공식? 네 막걸리요 알밤 포커 알밤 포커 콜막걸리 호박전이야 레그노박 막걸리 누구야? 막걸리 나 콜막걸리야 누구야? 막걸리 비 오는 날에 비 오는 날에 비 오는 날에 비 오는 날에 비 오는 날 이거 이게 최대치인가 봐 비 오는 날에 류오는 날 생각나는 동시? 네. 류오는 날 생각나는 동시? 아 난 그냥 지금 보쌈이 너무 먹고 싶은데? 밖에 나가고 싶어요. 류오는 날의 생각나는 노래. 매드문서 다시 만난 누난 예뻐. 아 언니 무슨 얘기라고? 이참! 이참은 포에버! 알라뷰! 이거 꼭 올려줘야 돼요. 이참 언니 꼭 보세요. 바이 애착! 바이 애착! 아니 이제 노래 뭐? 노래 생각나는 노래. 비가 오는 노래. 비가 오는 노래. 미스터 오는 노래. 아 씨. 갑자기 갑자기 옛날 노래를 하려고. 부침개! 오! 아 너무 무서워. 노래는 페이지의 비도 오고 그래서. 저희가 비투비에 집으로 가는데. 지금 많이 안 해서 나 시키는 거죠? 아니 아니. 저희는 내 좋다고. 비 온 나 전이 국룰 아닌가. 그리고 노래는 페이지의 비도 오고. 비가 오고 그래서. 약간 슬픈 노래를 많이 듣는 거에요. 발라드 이런 노래. 너무 많이 듣는 거에요. 이렇게 물어보니까 기억이 안 나요. 하루 종일 귀가 내렸어. 옛날 노래. 원래 옛날 노래를 듣기 좋은 사람이죠. 음식은 저는 잔치국수요. 제가 잔치국수를 그냥 좋아해서. 헤이지의 비 오는 날 뭐해? 맞나? 제목이? 몰라요. 어 다시 다시. 비도 오고 그래서 헤이지에. 골뱅이 무치? 비슷해. 그 뭐지? 비가 오는 날에 있는가? 비가 오는 날에 나를 찾아와. 감사합니다. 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 다음 영상에서 만나요.